వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు నేను ఏపీలో రేషన్ ఇవ్వడం, వాహనాల ద్వారా ఇవ్వడం అనేది స్టార్ట్ చేయడం జరిగింది. ఈ నెల 16వ తారీఖు నుండి ఇది స్టార్ట్ చేయడం జరిగిందనమాట. దీనికోసం నేను వీడియో చేస్తానని ముందు వీడియోలో చెప్పడం జరిగింది. చూడండి, కనిపించే వాహనం ద్వారా మన ఇంటి ముందుకే రేషన్ వస్తుంది. దాన్ని మనం తంబు వేసి తీసుకోవాల్సి ఉంటుంది. ఈ వాహనం వచ్చే ముందు హార్న్ వేసుకుంటూ వస్తారు. ఆ హార్న్ మనం గమనించినప్పుడు మనం ఏమేమి తీసుకొని వాళ్ళ దగ్గరికి వెళ్ళాలనేది చెప్తాను. అంటే పెద్ద వయసు వారు రేషన్ షాప్కి వెళ్ళలేని స్థితిలో ఉన్న వారి కోసం ఉపయోగపడుతుందనే ఉద్దేశంతో జగన్మోహన్ రెడ్డి మన సీఎంగా మనకి చేస్తున్న ఎన్నో పనులు మీకు తెలిసే ఉంటవి. అందులో ఒక పథకం అయితే రేషన్ ఇంటి వద్దకే అనే పథకాన్ని ప్రవేశపెట్టడం జరిగింది. ఇది వాహనాల ద్వారా 16వ తారీఖు ఉదయం నుండి స్టార్ట్ చేశారు. అయితే మేము విలేజ్లో ఉండడం వల్ల ఫస్ట్ టైం మేము తీసుకోవడం జరిగింది. మా ఇంటి ముందే ఆ వాహనం అయితే ఆగింది. అయితే మాకు సంబంధించిన రేషన్ మేము మా ఇంటి ముందే తీసుకోవడం జరిగింది. మేము ఉన్న ఏరియా పక్కనున్న సరౌండింగ్లో ఉన్న 2-3 హౌసెస్ నుంచి కొంతమంది తీసుకోవడం కూడా జరుగుతుంది. అంటే ఒక ప్లేస్కి ఈ వాహనం వచ్చినప్పుడు ఆ పరిసర ప్రాంతాల వాళ్ళందరూ అక్కడికి వచ్చి తీసుకోవడం వల్ల కొంచెం ఈజీగా ఉంటుంది. ఒక వాలంటీర్కి తనకి సంబంధించిన పరిధిలో 50 గృహాలను అయితే తను చూసుకోవాల్సి ఉంటుంది. కాబట్టి వారికి సంబంధించిన రేషన్ ఆ వాలంటీరు ఇవ్వడం జరుగుతుంది అనమాట. తన ద్వారా ఇవ్వడం జరుగుతుంది. వాలంటీరే మన దగ్గర నుండి తంబు తీసుకోవడం జరుగుతుంది. తంబు యాక్టివేట్ అయిన తర్వాత రేషన్ అయితే ఒక రేషన్ కార్డుకి రైస్ని ఇస్తారు, చక్కెర, కందిపప్పు ఇవ్వడం జరుగుతుంది. ఇవి మొత్తం కలిసి 104 రూపాయలు తీసుకుంటున్నారు. అయితే మా కార్డుకి సంబంధించి 4 మెంబర్స్కి రైస్ ఇచ్చారు. 1 కేజీ కందిపప్పు, 1/2 కేజీ చక్కెర ఇవ్వడం జరిగింది. ఎన్నికల కారణంగా కొన్ని ప్లేసెస్లో అయితే ఈ రేషన్ పంపిణీ కొంచెం లేట్ అవుతుంది. లేట్ కాకుండా ఉన్న ప్లేసెస్లో ఎలక్షన్స్ డేట్స్ని బట్టి కొంతమందికి ఇప్పటికీ ఇవ్వడం కూడా జరిగింది. వీడియోని తప్పనిసరిగా చివరి వరకు చూడండి. నేను చివరిలో కూడా కొన్ని ఈ వాహనం ఎలా ఇస్తున్నారు ఏంటనేది నేను చూపిస్తున్నాను. తప్పనిసరిగా చివరి వరకు చూడండి. ఏంటన్నా ఉంటుంది బాగుందా? అంతే రేట్ అవుతుందా? బియ్యం కొరకు బ్యాగ్ ఇస్తారు. అలాగే కందిపప్పు, చక్కెర ప్యాకింగ్ అయ్యి ఉంటాయి. అవి సింపుల్గానే తీసుకోవచ్చు. ఓన్లీ మీరు ఇవ్వవలసిన డబ్బుని ఇస్తే చాలన్నమాట. మన ఛానల్ని ఫస్ట్ టైం ఎవరైనా చూస్తున్నట్లయితే
తప్పనిసరిగా సబ్స్క్రైబ్ చేసుకోండి. నేను పెట్టే వీడియోస్ మీకు నోటిఫికేషన్గా రావాలంటే సబ్స్క్రైబ్ చేసుకొని గంట సింబల్ని కూడా యాక్టివేట్ చేసుకుంటే నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూపంలో ముందుగా వస్తుంది. గవర్నమెంట్ స్కీమ్స్కి సంబంధించి డ్వాక్రా మహిళలకి వచ్చే లోన్స్ గురించి, ఆ లోన్స్ కోసం మీరు ఎలా అప్లై చేసుకోవాలి, లోను తీసుకోవాలి అంటే అర్హతలు ఏంటి అనేవి అనేక వీడియోస్ పెట్టాను. ఆ వీడియోస్ చూడాలంటే మీరు సబ్స్క్రైబ్ చేసుకుంటే నేను పెట్టే ప్రతి వీడియో మీకు కనిపిస్తుంది. అయితే ఈ వీడియో నచ్చినట్లయితే తప్పనిసరిగా లైక్ చేయండి. అవసరము అని మీరు అనుకున్నప్పుడు మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఈ వీడియో పూర్తయిన తర్వాత మీరు అడిగిన అనేక కామెంట్స్లో నేను చూజ్ చేసుకుని వాటి కొరకు వీడియో చేస్తాను. మీరు అడిగిన క్వశ్చన్స్కి ఆన్సర్స్ అయితే దొరుకుతాయి. డ్వాక్రా మహిళలు ఎక్కువగా క్వశ్చన్స్ అడగడం వల్ల డ్వాక్రాకి సంబంధించిన SHG గ్రూపుల గురించి నేను ఎక్కువగా చెప్తూ ఉంటాను. థ్యాంక్ యూ ఫ్రెండ్స్.